กราบสบายดีเนาะพี่น้อง มาพบมาพ้อกับน้องทงพ่อแม่พี่น้องเอ้ย มื้อนี้กะทางน้องสาเพิ่นสิเฮ็ดหยังกินก็บ่ฮู้เนาะ เดี๋ยวไปถามเพิ่นเนาะ ตอนนี้เพิ่นกำลังเด็ดเอาผักบุ้งอยู่เนาะพ่อแม่พี่น้อง งามค่ะ ผักบุ้งมันเลือกเอาแต่ยอดยาวๆนี่ โอ้ เพิ่นเลือกเอายอดยาวๆ เพิ่นว่า กับใบขี้ลาย กับใบขี้ลาย งามเด้ แบบธรรมชาติ เฮาบ่ได้ใส่ฝุ่นใส่ปุ๋ยหยังเลย ถูกไหม งามแบบธรรมชาติเลย ธรรมชาติปลูก อ่ะ โอเคเนาะ ทางน้องสายังบ่ได้ใส่ปุ๋ยเลย เพราะว่าทางน้องสาบ่ฮู้จักว่าใส่จั่งใด ทางน้องสาก็เลยยังบ่ได้ใส่ เอ้า คิดว่าใส่แล้วได้ คือว่า โอ้ย ทงยาวค่ะ ข่อยเด็ดเอาผงเดียวเลยนะ เด็ดให้มันโป่งมากค่ะ คิดว่าเจ้าใส่แล้วเด้อมื้อนี้ พอบ่ ไอ้ทง หรือว่าเอาอีก พอแล้ว กินบ่หลายดอก เด้อ เด้อ อยู่ไปก่อน มื้อนี้ก็อยู่เฮือนเนาะ พี่น้อง เพิ่นก็เปิดเพลงอีกแล้ว มื้อนี้ก็ได้ โอ้โห สิเข้าหรือบ่เนาะ พี่น้องเนาะ เอา เอา พอแล้ว มันหลายเลย โอ้ ผักอันนั้นก็ มันอันนั้นเนาะ ถืกไก่เหยียบแน่ พ่อแม่พี่น้องเอ้ย เอ้า นั่งแฮงเกิน สิเฮ็ดหยังกินเกาะ เฮ็ดสุกี้ อิหยัง สุกี้ แม่น นี่ อันนี้ก็ซื้อ 12,000 กีบ อันนี้ก็ 5,000 กีบ เป็น 15,000 แล้วก็ซี้นหมู 20,000 ก็เป็น 35,000 มื้อนี้ซื้อไปเบิด 35 แต่อันนี้ทางน้องสาซื้อแต่โดนละ 15,000 ซื้อปะไว้แต่โดนแล้วเนาะ ไอ้ทง แม่น มื้อนี้งบ 35,000 ผักนี่ก็ซื้อเอาไว้แต่โดนแล้ว ผักอิหยังก็คือผักกาดเนาะ ผักกาด มามื้อนี้เฮาก็มาแส่ลูกชิ้นก่อนเลย แส่ไว้ให้มันนุ่มตัวได้ เฮาซอยได้ นุ่มตัว แส่ซองแข็งแล้วมันแข็ง เฮือนไผบ่เปิดเพลงนี่ สาวเกษามันบ่เปิด เอาจักอันนี้ เอาเคิ่งหนึ่งเนาะ แบบเฮามีหมูอยู่แล้ว เอามาใส่เคิ่งเดียว พอ เอาเคิ่งเดียวพอละ แส่มันปะเมียนเลย มาเป็นเฮาก็มาซอยหมูเฮ็ดคือสิกินซี้นดาดนั่นแหละ ซอยหมู อ่ะ โอเคเนาะ โอ้ น้องสาเพิ่นกำลังสิซอยซี้นพ่อแม่พี่น้อง เพราะว่าซี้นซื้อ 20,000 เนาะ โอ้ ก็ได้หลายเติบเลย ได้หลายเติบ กินสองคนน่าจะอิ่มอยู่ดอก แม่นผู้ใดวะเปิดเพลงเนาะ คือเสียงดังแท้ แฮงเสียงดังขึ้นไปบัดนี้ บ่ฮู้คือกันได้โทร อย่าเพิ่นดอก เฮาก็เว้าหยังเพิ่นบ่ได้เนาะ ไอ้เทิงเนาะ เพิ่นเปิด นี่ก็บ่อยากเข้าไอ้ทง อย่าแหละ มันสิเข้าอยู่บ่ก็บ่ฮู้เนาะ มื้อนี้ส่วนไอ้ทงมันกินอันนี้ ทางอาสายา เพลงสิเข้าคลิปก็บ่ฮู้คือกัน สิเข้าหรือบ่เข้า อยู่บ้านทางแม่เพิ่นเฮ็ดให้น้องสากินได้ทง นี่เฮาต้องตัดซอยเป็นตอนน้อยๆ แล้วก็ไปหมักหมู ไอ้ทงเคยกินบ่ กินหยัง บ่เคย สุกี้นี่ บ่เคยแหล้ว อ้าว หมูเหี่ย บ่เป็นหยัง ซอยแล้วก็ล้าง ซอยเฮาก็ต้องซอยบาง ๆ โอ้ มื้ออื่นนี่คือสิได้เสียหญ้าขุดนานผักวะ ยังบ่ได้ไปใส่ดอกมื้ออื่นนี่เนาะ ช่วงนี้ก็เห็นทางอาสาถ่ายคลิปก็ไม่ทงอยู่เฮือนสอนอยู่ในท้องเนาะ สิปลูกผักมื้ออื่นนี่ สิขุดนานก่อน เพราะว่ามีแม่ FC เพิ่นฝากเม็ดผักมาให้ ครบเลย เบิดทุกอย่างเลย ทั้งมะเขืออิหยังพร้อม แถวนี้ก็สิปลูกเบิดเลย แถวเสาไฟนี่ก็สิเสียหญ้าก่อน อยู่บ้านทางเอื้อยวะ ขายดีเด้ผักอยู่บ้าน เนาะ แม่ใหญ่ข่อยก็ปลูกขายได้อยู่บ้าน ปลูกผักหอม ผักอิหยัง ปลูกมะเขือ มะอิหยัง เพิ่นแบบ หาเช้ากินค่ำคือกันแหละทุกคน ถ้าผักงามๆ จะไปขายให้ร้านข้าวเปียกก็ได้ ผักบุ้ง สร้างผักบุ้งเนาะ แม่น ผักบุ้งทางองศากะปลูกพอได้กินอันนี้กะ ผักบั่วผักหยังนี่ขายให้เอื้อยโล ร้านเอื้อยโลอันนี้ แม่น เฮือนอ้าย บ่ได้ลองปลูกเบิ่งจังค่อยจาวขายให้ลาว ฮะ เฮือนอ้ายเจิดบ่นี่ อ้ายเจิดพัดตู้ในไซ ตู้ยังบ่ได้เมือส่งอันนั้นซ้ำ ตู้อยู่เฮือนน้องแหล่เพิ่นพุ้น เอาเมือพังตอนนั้นเนาะ ตอนนั้นเอาตู้ใหญ่ ตู้ใหญ่อยู่ แต่ว่าเพิ่นเอาเมือแล้ว ก็เลยอัน จ้างเพิ่นก็ 300,000 เนาะไอ้โทง ตู้ใหญ่เพิ่นก็ จ้างเพิ่นเปิดให้ แล้วก็เพิ่นก็ฮื้อไป แล้วก็ป้านางลาวก็เอามาเปิดพัง ลาวไปเปิดพังแล้วก็ยังบ่ได้เอาเมืออยู่ อยู่เฮือนน้องแหล่เพิ่นตู้ก็ได้ มันบ่แม่นตู้ป้านางดอก มันดังกว่านี้นะ อันนี้มันเป็นตู้ใหญ่อันนี้ แบบน้ำซุปมันเฮาก็ปรุงเอาเองเนาะไอ้โทงเนาะ แบบเอาเตาขึ้นไปตั้งเทิงเฮือนแล้วก็เอาหาผ้าห่อ สิกินแบบมันฮ้อน แม่น เอาหม้อขึ้นไปกินอยู่เทิงเลยบ่ แม่น โอ้ น้องสาเพิ่นเฮ็ดหยังเกาะ ลืมเลย สุกี้ เฮ็ดสุกี้ แม่น เอา ทางน้องทงก็ยังบ่เคยกิน สิลองกินสุกี้ตอนนี้แหละ เพลงสิเข้าหรือบ่เนาะ ก็ยังบ่ฮู้พ่อแม่พี่น้องเอ้ย อ่ะ เดี๋ยวนะ ตอนนี้ สิ้นก็สิแห้งอะไร ถ่าย อันนั้น เพิ่นสิปาดซี้นบาด เมื่อกี้นี้เป็นมันบ่เมื่อกี้นี้ แม่น ก็เอาตามภาษาก็ได้ ก็ปาดบ่ค่อยเป็นปานใด แต่ก็ มีดเหี่ยนๆ นะมันเข้าอยู่บ่ล่ะ เข้าอยู่ เพราะว่าอยู่บ้านก็บางทีก็ซื้อหมูกระทะมาชุดหนึ่ง แบบซี้นหมูก็บ่พอกินเด้โทง แล้วทางแม่ก็เลยซื้อหมูมาโลหนึ่ง แล้วก็ปาดเอาเอง เอือบเอาเอง ซอยตอนใหญ่ตอนน้อยปนกันเลย โอ้ เห็นบ่ ไก่มันไปสระพุ้น ไก่แม่นั้นจักไก่ไผ ไก่แม่ตัวนั้นนะ สระหยังไอ้โทง ไก่แม่ดำตัวนั้นจักไก่ผู้ใด สระอิหยัง นานพักนอนแหละ สระนานพักข่อยบ่ แม่นเด้ฮะ ไก่แม่ดำน่ะจักไก่ไผ ยังน้อยอยู่เด้นะ อยู่ติดกับเต้าปู่เลยบัดนี้ ไอ้โทงมาเบิ่งดูพ่อว่าซั่น พอเนาะ สองคนน่ะ ได้แล้ว พอ แต่อันนี้ก็สิเอือบปิ้งกินมื้ออื่นเนาะ แม่นๆ แบบตัดเป็นสองทอดแล้วก็เอือบปิ้งกินมื้ออื่นกัน กินได้หลายคักอยู่ 20 วัน กินสองคนน่ะ แบบทำอุตสาห์สิแห่แบบนี้นะทำ ได้ทงนี่เลยนี่นะนี่ ปิ้ว โอ้ย ลิ้นตลกอยู่ได้ ทำอุตสาห์ซอยลูกซี้นกันเลยบัดนี้ มันอุ่นแล้วเลย จะเอาหมูลงไปล้าง ซอยลูกชิ้นละบาดนี้ เอื้อยข้อยกะเบิ่งในโทรศัพท์ ซอยให้เอื้อยเบิ่งดูฮะ ไอ้ท่งปัดสิเหอะ เขินแล้ว เขินแล้ว เอื้อยน้องสาวเพิ่นก็เบิ่งเนาะ คลิปน้องทงก็ได้ FC อีกได้หั่นนะ เอื้อยน้องสาวก็เป็น FC น้องสาวคือกันนะฮะ เอื้อยทางบ้านน้อยทงเนาะ แม่น เอื้อยทางบ้านน้องสาว เอื้อยแบบใด เอื้อยของ เอื้อยพี่น้อง เป็นพี่น้องกัน แบบแม่ข้อยกับลาวนะ ลาวเกิดก่อนแม่ข้อยบ่ ข้อยจึงได้เอิ้นเอื้อย ข้อยก็บ่ฮู้คือกัน ครอบครัวหนึ่งน่ะมี 20 ปลายคนผู้ลูกนะ บ่ แม่น ครอบครัวใหญ่เด้โท แรกๆข้อยก็บ่ฮู้ดอก ลาวเกิดก่อน ลาวก็ต้องเป็นป้าแล้ววะ บ่ฮู้ มีแต่คนพาเอิ้นแม่บัวหรือว่า ลาวต้องเป็นป้าบ่ หรือเป็นอิหยังวะ อันนี้ก็บ่ฮู้คือกัน อันนี้ก็เดาไปซื่อๆ เขาพาเอิ้นเอื้อยก็เอิ้นนำ เรียบร้อยไอ้โท นี่เลย โอ้ ได้หลาย กินสองคน ขนาดทางน้องทงเอิ้นพ่อเฒ่าก็ยังเอิ้นปู่เนาะ แม่น แบบว่าอิหยัง ลูกของลุงพาเอิ้น ทางน้องทงก็เลยเอิ้นปู่นำเขา แท้ๆก็พ่อเฒ่า ล้างผักลงรวมกันเลยเนาะ ไอ้ทงมาผักอ่ะ ซอยเลยผักบุ้งมันบ่ได้แก่ ไอ้ทงไปหาถั่วให้ดูอยู่ปุ๊ ผักอันนี้เนาะ เบิดถ้วยแล้ว เบิดแล้วบ่ไอ้พวก อยู่ในเฮือนเด้ อยู่ในเฮือนไหน อ๋อ ลืมไปว่ะ เวลาใส่นั่นเมื่อมันดิ ไข่นะ อยู่เฮือนสาวล่า เฮ็ดจั่งใด๋ล่ะไอ้พวกมัน ใส่จานใส่หยังก็ได้ ใส่อันนั้นไว้แล้วแหละ ล้างไว้หั่นละ ใส่นี่ค่านี้เลยเนาะ แม่น เอือบหมูก็เมียนให้มันเข้าเนื้อ เฮาก็สิมาดังไฟบัดนี้ โย น้ำแจ่วกับลูกชิ้นเนาะ ไอ้โทเนาะ น้ำแจ่วลูกชิ้นเนาะ แม่น แล้วก็ ตอนพ่อเฒ่าอยู่ก็อันนั้น ซื้ออันนั้นมาสู่พ่อเฒ่ากินกับแม่เฒ่า เดี๋ยวเป็นหนังมาเลยพวกเขาเงินจะเป็น เดี๋ยวเป็นหนังมา โอ๊ย เสร็จ อ่ะ โอเคเนาะ ตอนนี้ก็ซอยผัก ซอยซี้น ซอยลูกซี้น ลูกซี้นหรือว่าฮอทดอกบ่ หรือว่าหยังวะเนาะ ขอให้พี่น้องทางน้องทงกับผู้ น้ำตาล กินเถอะ หรือว่าเอาเม็ดใส่ในบ่วงล่างนี้ เอาใส่ถุงไว้แล้วให้น้ำตาลเนาะ แต่มันบ่มีบ่อน ตอนน่ะซื้อพันกระปุ้นสู่พ่อเฒ่ากินแล้วก็เมือบ้านเลย แล้วเมือบ้าน บัดแล้วเราก็มาเนาะพ่อพี่น้อง ตอนน่ะเราก็เมือเทื่อหนึ่งแล้ว เอารถไถเมือส่ง บัดแล้วงานดองน้องแหล่ เราก็กลับมาใหม่อีกเนาะพ่อพี่น้องเนาะ กลับมาแล้วก็เราก็เมืออีกบัดนี้ เราว่าเกี่ยวข้าวแล้วเรายังสิมาใหม่ โอ้ ทางน้องทงก็เลี้ยงไก่ขังไว้เนาะพ่อพี่น้อง เพราะว่าปล่อยไปก็ย่าน ตัวผู้นะมันสับเนาะพ่อพี่น้องเนาะ ตัวผู้นะสับตอดเตะมัน เกือบตายเลย ทางน้องทงก็เลยขังไว้เลย ทางน้องทงก็ปล่อยแล้ว ปล่อยเทื่อหนึ่งแล้ว แต่ถืกตัวผู้สับก็เลยขังไว้เลย แต่ว่าขังไว้ ไอ้ทงมีบ่อนใส่ผักเหรอ ขังไว้แต่น้อยเนาะ จนใหญ่ ไอ้ทงผัก ปล่อยไว้ตอนนั้นก็ตัวผู้ไล่สับ ตอนยังน้อยก็ถืกตัวผู้ไล่สับ ยังดีแต่รอด เจ้าเบิ่งผักไอ้ทง แม่มันก็ไข่ใหม่แล้ว แม่มันก็ได้ ผักเต็มเลย โอ้ ผักเต็ม ผักเต็มจานเนาะ ถ้วยบ่หรือจาน ถ้วย อ่ะ เดี๋ยวดังไฟก่อนเนาะ ไอ้ทงสิดังไฟบ่ แม่น เดี๋ยวทางฟ้าสิเดี๋ยวหมูเด้อ โอเค โอเค อ่ะ โอเคเนาะ ตอนนี้ก็น้องสาวเพิ่นก็ปรุงเรียบร้อยแล้วเนาะพ่อพี่น้อง สิเอาอัน เส้นร่อน เส้นใส่บาดนี้ เส้นร่อน ก็ หามันสุก คือได้กินแนวใหม่ๆ ครับว่าทางน้องทงนี่ ตอนนั้นกินหยังก็เสฉวนตอนนั้น ตอนนี้หยังเหรออันเนี้ย อันนี้คือหยัง สุกี้บ่เนี่ย แม่น กินทั้งโตแม่เลย นะ มันเปื่อยเลย เอาซี้นใส่มัน ใส่ซี้นหน่อยเนาะ อันนี้ก็สิคืนดอก กินสองคนกับไอ้ทง เอาคนละหน่อย มาเด้อ นี่เอฟซี ผู้ที่เบิ่งคลิปนี้มากินนำกันเด้อ ยังไม่รู้ นี่เลย หอม ตอกไข่ลงไปเลย เท่ากับสิโคลนให้ไข่มันอันนี้เด้ ลงไปสดน้ำลงไปแซ่บ โคลนเลย ลงเทียบโคลน เอาไปถูกโคลนเลย โคลนให้ไข่มันแตกเลย แม่น โคลนหัวเลย พอโคลนเลย ได้ปะ ว้าว เป็นสีสันเลยนะทุกคนเนาะ หยุด พอแล้ว อ๋อ เป็นสีสัน เสียดายแต่เอฟซีบ่ได้เห็นหน้าตานะทุกคนเนาะ เบิ่ง ขีดเส้นมาให้ทีนะ ขีดแตก แตกกระจายออกมาให้มัน อันนั้น มันยังบ่ทันสุกก็ลงก่อน เอามาแล้วก็กินเลยเหรอนี่นะ มันยังบ่สุกแต่โดน โอ้ย อันนี้นะ ซี้นหมูที่ทางน้องสาหมักไว้ ซื้อ 20,000 เลย ลวกแป๊บเดียวก็สุกแล้ว เส้นอันเนี้ย เพราะมันบ่มีความคาวหยังดอก ลองชิมมึงนะ จะเอาตักน้ำจิ้มใส่ค่ะ เวลา กินหิวแล้วเนาะ พ่อแม่พี่น้องเอ้ย ขออนุญาตเนาะ คือว่าเอาน้ำจิ้มใส่จานเลย ใส่ถ้วยไปถ้วยมันหมดนะ ถ้วยใส่ไม่ถ้วยเดียวนั่นแหละ ลงกิน กินก่อนเลย เดี๋ยวขอชิม ถ้าน้องสาวก็เอาชิมเร็วเนาะ เอาแจ่วใส่ถ้วย พอแล้ว ราดยังไง อันนี้แซ่บ เอาซี้นหมูแล้วลงมาแล้ว เอาลงคนละหน่อยหน่อย ลงซี้นหมูเนาะ หน้าตานายทง ตาแซ่บไหมทง เห็นให้กินครั้งแรกเป็นไง แซ่บดี มาเด้อแม่จี มาเด้อแม่ซี เบิดสุดคน นัวไข่ลงซี้นหมูสดน้ำ แซ่บทางตาหลังเนี่ย บวมน้ำตาลมาเนี่ย แม่ โอ้ จะซีมือเขาซีมือ เบิ่งทางซาซีมือตอนซีเนาะ น้ำมันนัวดี เบิ่งซีมือ ก็หมูเบิดมาก แซ่บแฮงบ่ทง ได้ครับ มาเอาเศษมันขีดใส่นี่เลย นี่ก็ขีดด้วย ใส่ตรงนี้เลย เวลาเราบ่มาบ่มาเด้อ เวลาเอ้ย โทรหามึงด้วยล่ะนะ เอิ้นน้องมากินนำกันมันหลายไง เอิ้นผ่านคลิปนี่แหละ มา ลองชิมเบิ่งก่อนนี่ ยาวว่ะ น้องทง นี่ลงใส่นี่ นี่ หลายมากเดี๋ยว นี่เลย ห่อเลย แบบหม้อโพดได้ไหมเนาะ สบายดีเด้อ น้องทงโทรให้มากินหยังก็เพิ่นน่ะ โอ้โหครับ บอกเพิ่นหยัง สุกี้ เคยกิน เคยตอนนั้นคือว่าซื้อมากินอยู่นะตอนนั้นเนาะ เสียดายแต่น้ำเจียวเนาะ ตอนนั้นน่ะเขาเอิ้นว่าหยังก็เสฉวนน่ะ น้ำเจียวมันเบิดอะ เขาบ่ได้ซื้อน้ำเจียวมาเป็นใส่ นี่นะ ใครมา เทใส่เบิด สบายดีลุงป้าเลยเนาะ เนี่ยเท สบายดีไหม น้องใส่ขิงนี่ใส่ เอ้ย อยากมันไม่ได้คัดเลยเด้ จะรู้จะสิเจ็บคอไว้ก็น้ำใส่ คัดใบมันก็ มันโผล่ไปขออีกนะที่จะสั่นเห็นอีหยัง ปัดผมคัดแท้ ถ้ามันอยากจะเผ็ดแห้งเพราะ มันตกตา เอาไปกระถวนมากดหัว อย่าไปเถอะ ลุงป้าสิตกใจเลยว่ะ มันยังมันยิ้มอยู่แต่นางเลย เออ อายปาก อายปาก เบิ่งลุงป้ามึงเนาะ แต่งหน้า ทาปากเป็นคือ ไม่ได้ ไม่นั่งนี่จ้ะ เอาเสร็จแล้ว ปวดกระโต เสร็จก่อนก็เลยมันโตสุก โตสุก มันจะกินอะไรหมด ยามมากินเนี่ยก็ได้ เพราะมันอยู่ใกล้ เออ บางกล้องเนาะพี่ เอ้า ย่านท้องพี่ บ่เคยนะ เคยแน่เลย ตาย เบิ่งเอาเด้อ แต่งหน้าทั้งคืน เอาไปโดนในหัวไฟเบิดละ นี่น้ำในตรง ได้ นี่น้ำตรงนี้เนาะ สิใส่น้ำอยู่ พอแล้ว ใส่เบิดเลย เพราะว่าไฟไม่กินเบิดเลย ใส่เบิดเลย ไปสิ งานนี้ต้อง พอแล้ว พอ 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 เอา ก็บอกว่าเทเบิดเลย จะบ่ได้ใส่ คอยไม้พวกว่าคอยใส่นี่เบิด คอยจะเทนะนี่ ลอยโดนเลย เจ้าบ่ลวกบาดเดียวเลย เล่นกินบ่เบิดเนาะ เอา พยายามกินบ่เบิด ติดถ้วย บ่ยากหรอกอันนี้ หลายคนเลย เบิดไปดอกวันนี้เนาะ โอ้ย ไปไสมื้อนี้ อยู่เฮือนบ่ได้ไปไส เอาไปให้มีตู้ค้ำ เอาไปไป อันนี้ก็หลายคนเนาะ ถามคือก่อนเนาะ ตอนนั้นน้องแหละเพิ่นหากะมาเฮือนตลอด ก็เฮ็ดสู่เพิ่นกินตลอด แต่เดี๋ยวนี้ก็เดินๆ เพิ่นก็มาเฮือนเนาะ เนาะ ข้าวใหม่ปลามันเลย ช่วงนี้เพิ่นมีครอบครัวแล้ว เพิ่นบ่ค่อยมาปานใดดอก ข้าวใหม่ปลามันช่วงนี้ โทรศัพท์มันแตกมาตอนนี้ไง ฮะ โทรศัพท์แตก โทรศัพท์ไผ และลมพัดขาตะกอก ลมปาดกระบอก ก็บ่เป็นหยังดอก เปลี่ยนจอก็ได้ดอก ใส่กระติกลงไปเลยบัดนี้ นี่โทรศัพท์มันก็ยังเปลี่ยนจอกันแตกซื่อๆ นี่ หน้าโทรศัพท์ นี่คือมันสิได้ นี่ก็แบ่งครึ่งเลย แต่หมู่ก็แตกหมู่เลย โอ้ย เปลี่ยนจอกันแตกก็ได้ดอก อันนี้เฮาเปลี่ยนจอกันแตกเนาะ อ่ะ อยากบินเลย เอาลงมาเลย คือบินไวแต่ว่าหาก็เปลี่ยน โอ้ บ่ค่อยทนดอก ฮะ ข้อยเฮ็ดตกอะไรเสีย ฮะ ข้อยเฮ็ดตกอะไรเสีย เพิ่นหาสัญญาณไม่ได้ตั้งสูงๆ ข้อยหาก็เปลี่ยนเลย เจ้าฮู้ดอกข้อยเปลี่ยนตอนไหน ข้อยฮู้ มาเด้อพ่อพี่น้อง เจ้าเฮ็ดตกบ่นี่นะ โอ้ น้องสาวมันเฮ็ดตก ข้าก็เปลี่ยนมา วานนี่บ่ ให้ลูกเอาอันนั้นมาใส่ลูก ยังถ่านมาใส่ลูก ถ่านมาใส่ลูก ลูกไข่มันปุ๊บอันเดียวกันเลย บ่หลาย กินเลย แต่ว่าแจ่วมันหวานนะ อันนี้แจ่วนั่น แจ่วอัน ลูกชิ้น เออ แจ่วลูกชิ้น เอา เขามีแจ่วมาเลย นี่แหละ ไปเฮาสิเอาแจ่วลูกชิ้นเอา แจ่วมันหาสิส้มดอก แจ่วตะกี้ แซ่บได้กว่า แม่น นี่เด้ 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 นี่ลูกในหม้อนี่ลูก ไข่ผึ้งให้เนาะ โอ้ หาเราไข่ใส่เนี่ย มีลูกชิ้นก็แหละ ต้มสุก อันดับ อย่าบังหลาย อย่าบังไอ้ทงเลยลูก ยับ ยับไปทางไหน เออ บังแม่ FC อะไร บ่แม่นบังเฮาดอก แต่บังโตเฮานำแหละ มันรู้สึกว่าน้ำหน้าเขาสั่นๆ นะ หลังจากที่มาจากเฮ็ดให้มันตู้นะ หน้าคือบ่กล้าหาเลย เจ้าหนาวสิ หนาวธรรมดา มื้ออื่นก็ได้ เฮ็ดหยัง มัน เสียบ่ เวลาหมากเผ็ดคงมาตำ อ่ะ ใส่รสเผ็ดจ้ะ เห็นไอ้นี่ก็เขาเจียนนี่เด้ ใบมะกรูดนี่ เอาใบมะกรูด แล้วก็เสร็จแก้วบ่แก้ว เหี่ยจนแบบแจ่วละ ขนาดใส่ถ้วยยังเหี่ยแจ่วละ สุกบ่ทัน สุกบ่ได้แต่ทางหม้อกดซื่อๆ เบิ่ง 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 ชิมมันก่อน นะ น้ำมันเลยเด้อ อีกบ่ลูก โอ้ย พาแล้วแม่ แม่เอาไหนน้ำบ่ทันได้บัดนี้ นั่งดีๆ เลยลูก นั่งแบบนั้น เดี๋ยวไฟเริ่มมาแล้ว ไฟเริ่มมาแล้ว เมื่อกี้ไฟดับบ่ มันเริ่มโคตรแล้ว นี่ตอนมันมาหม้อกดมันก็บ่กด อ๋อ อ๋อ ไปพูดกินอะไร ไฟเริ่มมา เบิ่ง ใหญ่บ่ ดูคนมาเป็นลูกชิ้นแม่ตัดยังบ่ทันเลย เป็นหมดเลย อยากกินแต่แค่ เอาเลยจ้ะ ผักบุ้งกะลวกลง มันถึงจะขึ้นได้เยอะบัด ใส่บ่เผ็ด เด็ดแบบนี้ ฉันพอแห้งแล้ว เผ็ดเลยเผ็ด มีหูผึ้งแล้ว แซ่บบ่ อย่างนี้ อย่างนี้ โอ้ย มันบ่คือแจ่วอันนั้น ให้เอา แจ่ว แจ่วซี้นกาดนะ เอาจับออกเลย เออ มันหอน มันยังอยู่ถึงแต่ว่า ขนาดผู้กินยังยากเลย เผ็ดบ่ มาเด้อ มึงเอาไป โอ้ ได้อยู่เลย กล้ากินบ่ได้เนี่ย เอาผ้ามาตีไว้ดีๆ ไหมลูก มาให้น้ำกินข้าวตู้อีกนะ เอากินก็ได้ กินแต่ละสมัยเรากิน น้ำกินมันเป็นยังไงวะ เดี๋ยวลองหาเลย ฮ้อนบ่ลูก ฮ้อนเจ็บกระเป๋าเลย เลยเอาออกไปกิน เออ เดี๋ยวเขากิน เดี๋ยวเขากิน ตั้งไว้ก่อน เออ ไปห้อง ไปห้อง เอาใส่เผ็ด เผ็ดเลย มันใส่เดียว ไอ้ห้อง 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 เอาใส่ข้าวใส่ไป มีแต่แซ่บเนี่ย เบิ่งสิตามนะ เดี๋ยวขึ้นมาแป๊บ โอ้ ใส่ถ้วยยังบ่ถือไป เพิ่นย่อไปเนาะ ให้หมู่ใส่ถ้วยถือจะได้ไหน ข้อยบอกว่าสิได้ นี่มันหลุดเสร็จแล้วนะ เริ่ม มา มา เอาเขี่ยตามเอาเลย มันฮ้อนเลย กินยากเลยเนี่ย เอามันหลุดเสร็จแล้ว เอา นี่บ่เจ้าเนี่ย กินบ่ มันยังจะนะ บ่อีกเด้อ เดี๋ยวเฮาสิหา เดี๋ยวพา นี่เดี๋ยวเอา มันรู้สึกว่าหลายคนมันเป็นตัวให้จำไว้กินซอย เออ ทำเลย แดงค่ะ แดงค่ะ เพิ่นมีแต่เผ็ด เผ็ด หอมเลย เย็นหน้าจะมีให้เราไหม เอาเย็นหน้า ให้น้อง ให้หลาน อ่ะ หลานใช้น้องลูก สต็อป สต็อปไว้ก่อนก็ได้ครับ ทุกคน โอเคเนาะ พ่อแม่พี่น้อง อันนี้ก็ทำน้องพงก็กินอิ่มแล้วเนาะ พ่อแม่พี่น้องเนาะ ก็สิได้จบคลิป น้องพงอยู่แบบเลยมือ ก็เฮ็ดอะไรเนาะ มันเบิดแหละ บ่ มันไม่สวยอยู่แล้ว อันนี้ก็ซื้อบ่ได้หลายเด้ ซื้อสิ้นก็ 20,000 ซื้ออันเส้นหยังก็อันเนี้ย ก็บ่ฮู้ รอด เส้นมันเปียกๆนะ เส้นร้อน เส้นร้อนเนาะ อ่ะ โอเคเนาะ ทางน้องพงก็สิได้จบคลิปไว้เพียงเท่านี้เนาะ ท่านผู้ชมเนาะ ก็ทางน้องพงก็เฮ็ดได้ มันก็แบบหลายเนาะ ก็เลยโทรให้เวลามากินนำ พ่อแม่พี่น้องเอ้ย ทางน้องพงก็บ่แม่นเป็นคนขี้ถี่เนาะ พ่อแม่พี่น้องเนาะ เอาบ่นั่งแจ่วในร้านเลย มีหยังแซ่บๆ ก็อยากเอิ้นผู้ที่รู้จักแล้วก็ผู้สนิทอิหยังต่างๆ เนาะ ก็อยากให้กินนำกัน พ่อแม่พี่น้องเอ้ย จะเป็นพ่อบ้านไงนะ ดูเอิ้นลูกบ้านมามันอีกว่า เอิ้นมาเบิดนี่ โอ้ เอาสิเบิดหลาย กินทำนี่แล้ว แม่น อ่ะ โอเคเนาะ ทางน้องพงก็สิได้ อยากนั่งหอม ทางน้องพงก็สิได้จบคลิปไว้เพียงเท่านี้ พ่อแม่พี่น้องเอ้ย โอ้ ฮะ กลัวนะ อย่าพาเด้อ เด้อ อย่าพาก้ม เดี๋ยวแม่ เอฟซี บ่เห็น อ่ะ ก็ขอบคุณทุกคนเนาะ ให้แม่ เอฟซี เบิดทุกผู้ทุกคนเนาะ ที่เบิ่งคลิปของน้องพงตั้งแต่ต้นจนจบ ที่ฟังโฆษณาเนาะ ทางน้องพงก็สิขอลาไปก่อนเนาะ พ่อแม่พี่น้อง เอา ทางน้องสา สบายดีเนี่ย ก้มกินอย่างเดียวเลย เอาขอบใจน้องพงหลายๆ เด้อ สบายดี ที่ว่าเอิ้นมากินเนาะ พาเด็กๆ มากินนำ เอิ้นหนึ่งแถมสองได้นี่นะ เอิ้นหนึ่งแถมสองนะ อ่ะ จังได๋ก็ขอกล่าวคำว่าสบายดีเด้อ สบายดี สบายดีครับ